감사합니다. ありがとうございます。 복음은 십자가와 부활이 복음입니다. 福音は十字架とよみがえりが福音であります。 십자가는 예수님께서 우리의 원죄, 자범죄, 지옥 문제를 해결하시는 겁니다. 十字架はイエス様が私たちの現在、自犯罪を解決なさった事件です。 또 예수님이 십자가상에서 그냥 죽으시면은 복음이 아닙니다. またそのイエス様が十字架上で死んでいたならそれはまた福音ではなかったでしょ 그분은 살아나셔야 돼요. う。その方はよみがえらなければいけません。 그걸 부활이라 그럽니다. それを復活と言います。 그래서 이번 주간은 우리가 고난 주간을 맞이하고 다음 주는 부활 주간을 맞이합니다. で今週1週間苦難週間を迎え来週復活手術を迎えます。 그분이 다음 주 우리가 부활절 날 그분이 죽음에서 살아나셔야만이 우리가 새 생명을 얻게 되는 겁니다. 復活の日、主がよみがえられたことによって私たちが新しい命を受けることになるわけです。 복음은 십자가가 있어야 되고 부활이 있어야 돼요. だから福音には十字架があってまたよみがえりがなければいけませ 그래서 ん。 결론적으로 말하면 종교는 구원이 없어요. なので結論的に言うと宗教には救いがないわけです。 종교와 복음을 어떻게 구분합니까? 종교는 십자가가 없고 부활이 없어요. 宗教と福音をどのように区別するのか、宗教には十字架もよみがえりもありません。 누가 인간의 죄를 인간이 대신 짊어지고 우리 죄를 사해 줄 수 있는 인간이 어디 있어요? どのような人間が全ての人類の罪を背負ってそれを許すことができる人がいるでしょうか。 누가 죽었는데 3일 만에 부활한 인간이 어디 있어요? また死んで後3日後によみがえった人はどこにいるでしょうか。 그래서 예수 그리스도 하나님이신 주님밖에 구원이 없는 겁니다. なので神であられるイエス・キリスト以外には救いがないということです。 그래서 여러분 복음은 독단이 아니에요. 복음은 다른 길이 없어요. 오직 한 길밖에 없는 거예요. 구원의 길은. なので福音は独占ではなく救いの道が一つしかないわけです。 왜 이것도 믿고 저것도 믿으면 되지? 아니요. 나도 그러고 싶지만은 아니요. 길은 하나밖에 only 오직 예수 그리스도밖에 없어. これも信じてあれも信じればいいと思いますが違います。救いの道はただキリスト以外にないわけで 그래서 す。 바울은 자기는 십자가만 자랑한다고 그랬어요. だからパウロは私は十字架だけを誇りにすると言います。 여러분들 이런 간증이 있기를 주의 이름으로 축복합니다. 皆さんにもこのような証があることを主の皆で祝福します。 십자가가 아니면 우리는 구원받을 길이 없어. 十字架でなければ救われる道がないからです。 그래서 구원이 최고의 축복이야. なので救いが最高の祝福です。 구원받은 게 이제 최고의 성공이야. 救われたことが最高の成功です。 이거보다 큰 성공이 없는 거예요. これよりも大きな成功はありません。 십자가 사건은 뭡니까? 十字架の事件とは何でしょうか。 이미 예언된 거예요. すでに予言されていたことでした。 갑자기 예수님이 오셔서 십자가에 달려 돌아가신 게 아닙니다. 突然イエスが現れて十字架で死んだわけではありません。 창세기 3장 처음부터 성경 뚜껑 열면은 창세기 3장 15절에 여자의 후손이 뱀의 머리를 깨뜨리시고 뱀은 여자의 후손의 발꿈치를 상하게 할 것이다. 이미 예언해 놓았어요. 聖書の一番最初創世記3章15節から女の子孫が蛇の頭を砕き蛇は女の子孫のかかとを打つと予言されています。 출애굽 3장 18절 너희들이 사단에서 해방받으려면은 피제사들이라 예수 믿고 빠져나오라 말씀했어요. 出エジプト3章18節でも救われるために逃れるためには血の生贄すなわちイエスを信じなければいけないと言われました。 히브리서 9장 22절에 피 흘림이 없으면 사함이 제사함이 없어요. ヘブル9章22節にも血を流すことがなければ罪の許しはありませんと書いてあります。 그래서 십자가는 예언된 거예요. なので十字架は予言されていたことです。 십자가는 하나님의 최고의 사랑이 표현되는 겁니다. 十字架によって神の最高の愛が表現されたわけです。 하나님이 여러분을 사랑할 수 있는 방법이 예수님을 십자가에 달려서 죽게 하시는 그 방법 외에는 더 큰 사랑이 없어. 神が皆さんを愛されていると言いますが、御子を十字架で死なせた、それ以上の愛がないからです。 그래서 하나님이 세상을 사랑하사 독생자를 주셨으니 그랬어요. なので神は実にその一人子をお与えになったほどに世を愛されたと言われます。 하나님의 말씀을 성취시키는 거예요. 神の御言葉を成就させるためです。 독생자를 주셔서 우리를 사랑하시는 거예요. 一人子を与えられたことによって私たちを愛しておられるわけです。 예수님이 우리가 죄인 되었을 때, 우리가 죄인 되었을 때 십자가의 죽으심으로 우리에게 사랑을 나타냈어요. 私たちがまだ罪人であった時、イエスが死なれたことによって神の愛を明らかにされたと言われます。 그분이 예수님이 하나님과 우리를 화목시키시려고 화목 제물로 십자가에
죽으신 거예요. そのイエス様は私たちと神を和解させることができるなだめの捧げ物として十字架で死なれたと書いてあります。 예수 그리스도 십자가는 유일성의 사건이 なのでイエス・キリストの十字架は唯一性の事件です。 천하 인간에게 구원받을 다른 이름이 없어요. 天の下でこの皆の他に救われるべき名はありません。 의인은 없나니 하나도 없다 그랬어요. 義人はいない、一人もいないと言われています。 여러분과 저를 이 세상에서 나를 우리를 인간의 근본 문제에서 해결해 줄 인간이 없다고 말이에요. 私たち人間の根本問題から私たちを救うことができる人間がいないということです。 석가모니도 아니에요. 釈迦も違います。 공자도 아니에요. 孔子も違います。 그 세상에 그 누구도 우리 죄를 대신해서 죽을 사해줄 수 있는 사람이 없어요. この世のどんなものであっても私たちの罪を代わりに許すことができる者はいません。 그래서 하나님이 오셔야 되는 거예요. だから神が直接来られなければいけないんです。 인간은 구원자가 없으니까 人間の中には救い主がいないから 길이 です。 없으니까 道がないからです。 하나님이 인간을 몸을 입고 이 땅에 오셔서 구원의 길을 여신 거예요. 神が人としてこの世に来られ救いの道を開かれました。 그래서 로마서 10장 13절에 누구든지 주의 이름을 부르는 자는 구원을 받는다 な 그랬어요. のでローマ10章13節に主の名を呼び求める者は皆救われると言われます。 교회는 훌륭한 사람이 오는 게 아니에요. 教会は立派な人が来るところではありません。 교회는요 누구든지 와야 돼요. 教会は誰でも来なければいけません。 힘없고 모자란 사람들이 예수 믿고 능력을 얻어야 돼요. 力がなく足りない者がイエスを通して力を得なければいけません。 인생을 포기한 사람들이 실패한 사람들이 예수 그리스도 복음을 듣고 새 생명을 얻는 곳이 교회예요. 人生を諦め失敗した人たちが福音を通して新しい人生を得るところがまた教会です。 도둑놈도 교회 와서 복음 듣고 능력자가 돼서 세계 복음을 할 수 있어야 돼. 泥棒であっても教会に来て福音を受け入れ力を得て世界福音化できなければいけません。 일본은 속고 있는 거예요. 日本は騙されています。 우상 앞에 가서 빈다고 구원받는 게 아니에요. 偶像の前で拝むからといって救われるわけではありません。 구원은 내가 얻는 게 아니에요. 救いは私が得るものではありません。 내가 빈다고 선한 일을 하고 착하게 살고 윤리 도덕을 잘 지켜야만이 나는 구원받을 수 있다. 그거는 당연한 거예요. 私が願っていて倫理道徳を守ってこそ救われることができる違います。よろそれらは当然なことに過ぎます。 선을 행하는 건 당연한 거잖아요. 善を行うということは当然なことです。 인간이 人間としてで 남에게 す。 선을 베푸는 건 당연한 거예요. 他の人にいいことをすることも当然なことです。 왜 당연한 짓을 하면서 구원을 얻었다고 착각을 하고 있어요? 当然なことをしながら救いを得ると錯覚しているわけです。 나무 돌아볕이라고 비는 건요 구원하고는 아무런 관계가 없어요. 木の前で石の前でひれ伏すのは救いとは何の関係がないことです。 구원은 내 행위로 얻는 게 아니에요. 救いは私の行いによって得るものではありません。 절대 얻을 수가 없어요. 絶対に得ることはできません。 종교는 내 행위로 할 수 있어요. 宗教は私の行いで何かをできるでしょう。 구원은 내가 얻을 수가 しか 없어요. し救いは私のが得ることはできません。 그래서 우리는 멸망의 길을 가야 되는 거예요. だから滅びの道を歩むしかないのです。 그러나 하나님께서 우리를 사랑하셔서 독생자 예수 그리스도를 보내신 겁니다. しかし神は私たちを愛され一人子イエス・キリストを送られました。 길은 하나밖에 없어요. 道は一つしかありません。 오직 예수밖에 없어요. ただイエスしかありません。 오직 십자가 주님이 짊어지셔야 돼요. ただその十字架を主が背負われること以外にないのです。 주님도 그 길밖에 없는 거예요. 主にもイエス様にもその道以外にありませんでした。 그래서 십자가 달려 돌아가셔서 우리에게 구원을 주시는 な 거예요. ので十字架を背負われ死なれたことによって私たちに救いの道を与えられます。 유일성의 사건이에요. 唯一性の事件でした。 예수님 외에는 그 누구도 할 수가 없는 거예요. イエス以外にはその他誰もできないことでした。 하나님의 아들이 오신 것은 마귀의 일을 멸하러 오셨다. 마귀를 이길 수 있는 길은 예수 그리스도밖에 없어요. 悪魔の技を打ち破るために神の御子が現れた。悪魔の技を打ち破るのはイエス・キリスト以外にはありません。 그래서 구원이 성공이에요. だから救いが成功です。 아멘. 구원이 축복이에요. 救いが祝福であります。 최고의 성공은 구원받은 거라니까요. 最高の祝福が救われたことであります。 나머지 세상 것은 하나님이 주시는 거예요. その他世のものは神が与えるものに過ぎます。 우리가 전도 선교 사람을 살리기 위해서 일본을 살리기 위해서 우리가 언약 잡고 나가면 나머지는 하나님이 그냥 주시는 거예요. 私たちが伝道宣教のために日本を生かすために契約を握って歩めば残りのものは神が与えられるに過 돈 ぎません。 많은 게 성공 아니에요. お金がたくさんあることが成功ではありません。 좋은 지식 박사님 성공 아니에요. いい知識や学問が成功ではありません。 내가 사업을 많이 했다 회장님이다 성공이 아니에요. たくさん事業を成功させたそれは成功ではありません。 성공은 하나님이 내 속에
임하시는 거예요. 成功は神が私の内側に宿られるということです。 돈 주고 살 수 없어. お金で買うこともできません。 공부해서 얻을 수가 없어. 勉強で得ることもできません。 최고의 축복은 구원이기 때문에 늘 여러분은 구원을 감사해야 돼요. 最高の祝福が救いであるため、皆さんはいつも救いを感謝しなければいけません。 그래서 바울은 십자가만 자랑한다 그랬어. だからパウロは十字架だけを誇りにすると言います。 바울은 자랑할 게 많아요. パウロは誇れるものはたくさんありました。 돈도 많아요. お金もありますし、 태어나는 순간에 로마 시민권을 가지고 生 있어. まれた時からローマの市民権を持っていました。 로마 시민권은 유대인들이 그냥 얻을 수가 없어. ローマ市民権をユダヤ人たちは得ることができません。 부자들만 얻을 수 있는 거예요. お金があるものだけに与えられていたもの 뭐 です。 미국 대통령이 미국 시민권 살라 그러면 몇십억을 가져오라고 그러더구만요. アメリカの大統領もアメリカの市民権を買うために何十億を持ってこいとも言っています。 시민권이 얻는 것도 몇십억이 있어야 얻을 수 있어. 市民権を得るのも何十億が必要だそうで 옛날에 す。 로마 시민권을 얻을 수가 없어 일반 사람들이. ローマの市民権一般人が得ることができません。 바울은 자랑할 게 많아요. パウロは誇りにできるものがたくさんありまし 권력도 た。 있어요. 権力もあります。 국회의원 같은 사람. 国会議員のようなものでした。 엘리트예요. エリートです。 미래 장래가 있습니다. その未来も保証されていました。 그는 명예가 있어요. 名誉もありました。 바리새인이요. パリサイ人です。 공부도 많이 하신 분이에요. たくさんの勉強をした人です。 그런데 바울은 이렇게 고백합니다. しかしパウロはこのように告白しま 나는 す。 그걸 다 배설물로 여겼어. 私はそれらをすべて塵あくたと思う。 그건 구원하고 상관이 없다고 말이에요. それらが救いとは関係ないことであるからです。 그건 천국하고 상관이 없다고 そ 말이에요. れらが天国とは関係がないものである 나는 からです。 오직 십자가만 자랑할 것이다. 私はただこの十字架だけを誇りにすると。 십자가 자랑합니까? 十字架を誇りにしていますか？ 구원받은 걸 자랑합니까? 救いを皆さんは誇りとしていますか？ 교인들은 자랑 안 해요. 生徒たちにとってそれが誇りではないわけです。 구원받은 걸 시시하게 지나가던 뭐 어떤 사람의 동양행 것처럼 그렇게 느낄 수 있어. 救われたことを何でもないように感じているかもしれません。 구원이 단데 救いが全てであるのに、 구원받은 축복을 못 누리는 거예요. 救いを受けたという祝福を味わえないからです。 질병에 구원이 약해요. 病よりも救いが弱いです。 가난하면 구원받은 게 가난보다 약해요. 貧しさよりも救われたことが弱いです。 문제고 염려 오면 그 문제가 크지 구원이 약해요. 問題や心配事の前でそれらの方が救いより大きいわけです。 구원의 축복을 못 누리고 있는 게 오늘 교인들이. 救いの祝福を味わえていないのが今日の生徒です。 바울은 자랑합니다. パウロは誇ります。 나는 구원받았어. 私は救われて 나는 십자가만 자랑할 거야. 十字架だけを誇りとする。 불신자들이 십자가를 볼 때는 어떻게 봅니까? 不信者たちが十字架を見るときはどのように見えるでしょうか。 십자가는 저주의 십자가예요. 十字架は呪いの十字架です。 저주받은 자들이 받는다고 생각해요. 呪われた者がそこにかけられると見ています。 그래서 로마인들은 십자가 달리지 않습니다. だからローマ人たちは十字架にはかけられません。 십자가는 치욕의 십자가예요. 十字架は恥辱の十字架であったからです。 노예나 흉악범이나 나라를 배신한 살인자들이 달리는 곳이에요. 奴隷だったり国を裏切ったそのような殺人者たちがかけられていたところです。 고통의 십자가예요. 苦しみの十字架です。 여러분 생살에 못을 박아요. 皮膚に釘を打ちます。 그 전에 빨리 죽게 하기 위해서요. 십자가 달리기 전에 채찍질을 합니다. で早く殺すためにまず鞭で打ちます。 빨리 죽어야 되니까. 早く死ななければいけない。 십자가에서는 빨리 죽는 게 행복이에요. 十字架では早く死ぬのが幸せだからです。 양손에 양팔에 못을 박고 발에 못을 박아요. 両手首と足首に釘を打たれます。 이 몸이 못에 이 육체가 이 못 박은 곳에 의지를 하고 있는 거 이게 이제 늘어지면 이제 여러분 바늘에 찔려도 아픈데 얼마나 고통이겠어요. 釘付けられたその釘に全てを頼って今ぶら下がっている形であるわけです。 그래서 세상에서 가장 고통스러운 게요 십자가예요. だからこの世で一番苦しい刑が十字架の刑でした。 구원받은 자들이 십자가를 어떻게 쳐다봅니까? じゃあ救われている者たちはその十字架をどのように見ているでしょうか。 선지자 제사장 왕이에요. 預言者祭司王、 십자가는 하나님 만나는 길이라고 합니다. 十字架は神に出会う道だと言います。 맞아요. 우리는 십자가를 통해서 하나님을 만나는 거예요. そうです。私たちは十字架を通して神に出会います。 십자가가 우리를 하나님과 연결시키는 거예요. 十字架が私たちを神とつなげます。 하늘과 땅을 십자가가 연결시키는 거예요. 天と地を十字架がつなげるわけです。 우리의 재앙과 저주를요 십자가가 해결하는 거예요. 私たちの災いと呪いを十字架で解決されるわけです。 사단을 이길 수 있는 능력이 십자가의 피예요. サタンに打
ち勝つことができる力が十字架の血潮です。 예수의 피만이 사단을 이기는 거예요. イエスの血潮だけがサタンに勝つことができます。 예수님의 피가 우리를 위해서 흘리신 거예요. イエスの血は私たちのために流された血です。 구원받은 자들이 십자가를 보는 것은요, 많은 여러분이 은혜를 가지고 있어야 돼요. 救われた者たちが十字架を見るとき、たくさんの恵みを見なければいけません。 연예인들 보니까 뭐 십자가 목걸이를 많이 달더라고요. 人々は十字架のネックレスをしている人もたくさんいました。 액세서리가 아니에요. それはただのアクセサリーでもありません。 십자가 의미를 아는지 모르겠어요. 十字架の意味を知っているのかどうか分かりませんが、 십자가는 여러분이 남들에게 뭐 포옹 나타내는 게 아니에요. 十字架は何か他人に見せるためのものではありません。 사명자들이 십자가를 어떻게 봅니까? また使命者たちが十字架をどのように見ていますか？ 다르게 봐야 돼요. 違う目で見なければいけません。 십자가는 우리의 플랫폼이에요. 十字架は私たちのプラットフォームです。 내 안에 십자가가 그리스도가 계셔야 되는 거예요. 私の中にキリストがおられなければいけません。 이것이 구원의 망대예요. それが救いの櫓です。 일본 사람 여러분 가정과 식구들을 살릴 수 있는 플랫폼이요 그리스도밖에 없어. 日本の人々を生かすことができる、家庭を生かすことができるプラットフォームが 우리 十字架以 교회가 外にありま 오직 せん。 예수, 오직 복음, 오직 그리스도 하는 이 플랫폼이 일본을 살리는 거예요. ただキリスト、ただ福音、ただイエスというこのプラットフォームが日本を生かすことになるわけです。 다른 길로 살릴 수가 없어요. 他の道で生かすことができない。 교회를 훌륭하게 지어서 장식을 잘해서 사람들을 불러 모았다. 로마는 교회는 망했어요. 教会を立派に立てて人々を呼ぶ、そのようなローマの教会は崩れました。 우리는 교회가 여러분이 사명자가 모이는 교회가 돼야 돼. 私たちは使命者が集まっている教会にならなければいけません。 십자가만 자랑하는 사람들이 모여야 돼. 十字架だけを誇りにする者たちが集まらなければいけません。 들어오는 사람들이 교회 와서 그리스도만 보여야 돼. 入ってくる人たちが教会でキリストだけが見えなければいけません。 사람의 냄새를 맡는 게 아니요 그리스도의 냄새를 맡아야 돼. 人の匂いではなくキリストの香りをしなければいけません。 그래서 십자가는 파수망대가 또 되는 거예요. だからまたその十字架は見張り台にもなるわけです。 사람 살리는 여정을 가야 되는 거예요. 人を生かす旅程となります。 예수는 교회 안에만 있는 게 아니에요. イエスは教会の中にだけあるものではあり 여러분의 ません。 직장에, 皆さんの職場に、 여러분의 일터에, 皆さんの働き場に、 여러분의 현장에 皆さんの現場に 파수대가 돼야 되는 거예요. 見張り台とならなければいけません。 나 혼자만 예수 믿겠다. 私一人でイエスを信じる。 하나님이 좋아하지 않습니다. 神は喜ばれないでしょう。 나 혼자만 구원받겠다. 하나님은 싫어하십니다. 私だけが救われた。神はそれを嫌われるでしょ 나 う。 혼자만 잘 먹고 잘 살겠다. 하나님은 기도 응답해 주지 않습니다. 私だけ食べて生きればいい。神は祈りの答えを与えられません。 그래서 교회가 중요한 だか 거예요. ら教会が重要です。 내 생명보다, 私の命よりも、 내 사업보다 私の事業よりも、 교회가 중요한 거예요. 教会が重要である。 그래서 하나님은 주님은 교회를 남겨놓고 가신 거예요. だから主は教会を残していかれました。 제자를 남겨놓고 교회를 두 가지만 남겨놓고 그리고 하나 더 보탠다면 성경 남겨놓고 가신 거예요. 弟子と教会、そして聖書を残して戻られたわけです。 여러분이 안테나가 돼야 돼요. 皆さんがアンテナにならなければいけません。 십자가는 안테나가 돼야 돼. 전 세계를 살리는 안테나가 돼요. 十字架は全世界を生かすアンテナにならなければいけません。 237 5청정족 살리는 이정표를 세우는 게 십자가 이 안테나가 돼야 돼. 237 5000主足を生かす道しるべ、それが十字架というアンテナです。 여러분이 정말로 제자라면은 여러분이 현장에 교회가 세워져야 돼요. 皆さんが本当に弟子であるなら、皆さんの現場に教会が建てられなければいけ 이거는 ません。 우리가 모여서 예배 보는 교회. これは私たちが集まって礼拝を捧げている教会。 여러분의 교회가 있어야 돼요. 皆さんの教会がなければいけません。 여러분 직장에, 皆さんの職場に、 여러분 지역에, 皆さんの地域、 여러분 학교에 皆さんの学校に 그리스도를 전거하는 교회가 있어야 돼요. キリストを伝える教会として建てられていなければいけません。 안 그러면 일본 보고만 못해요. でないと日本の福音化はできません。 나 혼자 예수 믿고 나 혼자 끝난다. No, 아니에요. 私一人でイエスを信じて一人で終わる、違います。 나 혼자 믿고 천국 간다. 아주 안 좋은 분이에요. 一人で信じて天国に行く、違います。 하나님은 왜 우리를 구원했어요? 神がなぜ私たちを救われましたか。 나를 먼저 구원하신 이유가 있을 거 아니에요. 私を先に救われた理由があるはず。 왜 이스라엘을 먼저 하나님이 선택했어요? なぜイスラエルを先に神が選ばれたのでしょうか。 이스라엘이 이쁘세요?
イスラエルが可愛いからですか？ 아니에요. 違います。 그 약하고 힘없고 보잘것없는 그 땅덩어리에 하나님이 축복하셔서 그 나라를 통해서 세상 사람을 살리려고 증거 있는 나라로 만들기 위해서 이스라엘을 선택한 거예요. その弱く何でもない小さな国を選び人々を生かすため、証がある国になるためにイスラエルを選択されたわけです。 이스라엘은 하나님과 정반대의 짓을 하는 거예요. イスラエルは神と正反対のことをしていました。 우리만 구원받아야 돼. 私たちだけが救われる。 우리만 선민이야. 私たちだけが救 저것들은 われる。 다 이방인이고 저거는 개야. 彼らはみんな違法人だ。犬のようなもの 전도 だ。 성경을 알지를 못해. 伝道宣教を知りませんでした。 그래서요 재앙이 계속 나라 재앙이 7 재앙이 계속 찾아오는 だ 거예요. から続けてその国は災いが来るわけです。 자식들이 망하고 子供たちも滅んで 430년 동안 애굽의 노예로 잡혀가고 430年間エジプトの奴隷にもなり 포로로 속국으로 계속 당하는 거예요. 捕虜にもなり属国にもなります。 그래도 못 깨달아요. それでも悟れません。 여러분 십자가를 잘 보시기를 바랍니다. 十字架を皆さんがよく見ることを願います。 그 안에 어떻게 보면 전부 다 있어요. その中に全てがあります。 내가 누구냐? 私が誰なのか、 나는 뭐 해야 될 것인가? 何をしなければいけないのか、 어떻게 살아야 될 것인가? どのように生きていかなければいけないの 내 か、 인생의 성공은 뭘까? 私の人生の成功は何なのか、 나는 뭐 하며 살아야 될 것인가? 何をしながら生きていかなければいけないの 십자가 か、 안에 다 있다니까요. 十字架の中に全てがあります。 그래서 이번 내일 월요일부터는 금요일까지는 밤 8시에 모여서 우리가요 고난 중간에 기도하면서 찬송하면서 영육에 회복되는 시간을 얻으려고 그래요. なので苦難週間を迎える明日から金曜日までは毎晩8時に集まって賛美し祈る時間、癒される時間を持とうと思っています。 더 이상 속으면 안 돼요. これ以上騙されてはいけないからです。 여러분 더 이상 속으면 안 돼. 皆さんがこれ以上騙されてはいけません。 우리의 고난은 끝났어요. 私たちの苦難は終わりました。 예수님이 십자가상에서 다 끝났다 그랬어요. イエスが十字架の上で完了したと言われました。 내가 지금 병이 있어도 끝났다고 해야 돼. 私に病気があっても終わったと言わなければいけません。 내가 죽을 병이 걸려도 끝났다고 그래야 돼. 死の病があっても終わったと言えなければいけません。 주님 말씀 따라가야 돼. 主の御言葉についていかなければいけないからです。 내가 지금 망해도 나는 안 망했다고 그래야 돼. 滅んでいても私は滅ばないと言わなければいけません。 나이가 수많은 문제가 있어 나는 문제가 하나도 없다고 해야 돼. 数多くの問題があっても私には問題がないと言わなければいけません。なぜでしょ 다 うか？ 끝났다고 했기 때문에. すべて完了したと言われたからです。 교회는 안 끝나고 있어요. しかし教会はまだ終わっていない。 그러니까 사단이 역사하는 거예요. だからそこにサタンが働くわ 그래 けです。 너 안 끝났지. あなたは終わってないだろう。 텀이 생기는 거예요. そのように隙間が生まれるわけです。 끝났어요. 완전 십자가는 완전한 거예요. 十字架は完全なものです。 다 이루었다. すべて完了したと言われました。 테텔라스타이라는 말이. テテラスタイと言われたわけです。 화가가 그림을 탁 그리고 마지막에 그림에 자기 이름을 탁 써요. 画家が絵を描いて最後に自分の名前を残します。 자기 이름을 사인을 해버려요. 自分のサインをします。 그때 뭐라 그러는 줄 아세요? その時に何て言いか分かりますか？ 테텔라스타이 다 끝났다. その時テテラスタイは完了したと言います。 더 이상 그릴 게 없다 이 말이에요. これ以上描くものがないということ 내가 です。 빚이 많아요. 私に借金がたくさんあるとします。 빚쟁이가 막 와서 요구합니다. でそれを返せといろいろ要求されます。 내가 빚을 다 갚아버렸어. その負債をすべて返した。 더 갚을 게 없어요. これ以上返すものがない。 그때 테텔라스타이 나는 다 끝났어 그래. その時テテレスタイすべて完了したと言います。 그리스도는 완전해요. キリストは完全です。 그리스도로 충분해요. キリストで十分です。 다른 게 필요한 게 없다니까요. 他に必要なものがありません。 여러분이 교회 와서 지금 다른 게 필요하다, 예수 외에 다른 것이 필요하다 하면 여러분은 구원 못 받은 사람이에요. 皆さんが教会に来ても続けてイエス以外に他のものが必要だと言っているなら救われていない人です。 바울은 십자가만 자랑한다 그랬어. パウロは十字架だけを誇りにすると言いました。 충분하니까 완전하니까 모든 것이니까. それが十分であって完全であって全てであるからです。 예수님이 여러분 보고 내가 예수 그리스도 모든 문제 끝났다. 문제가 남았으니까 살다가 그 남은 문제는 네가 해결해라 라고 하신 적이 없어요. イエス様が私が十字架で完了したがあなたの生活上またいろいろな問題が来るからそれはあなたが解決しながら生きていきなさいと言われたことがありま 일곱 せん。 망대 가운데 3시대가 있잖아요. 7つの櫓の中で3時代があります。 나의 과거, 私の過去、 나의 오늘,
私の今日、 나의 미래, 私の未来、 모든 문제를 내가 다 끝냈다 이 말. すべての問題を主が終わらせたわけです。 그게 망대의 기도요. それが櫓としての祈りです。 그러니까 기도를 해야 여러분이요, 이 기도가 내 생각은 내 속에 각인되는 거예요. なのでその祈りが私の考えに、またその考えが私に刻印されるわけで 복음이 す。 각인돼야죠. 福音が刻印されなければいけません。 이 복음이 내 영혼과 연결이 되고 하나님의 보좌와 연결이 되면은 역사가 일어나는. この福音が私の魂とつながり、それが神の御座とつながれば働きが起こるわけです。 이번 한 주간 동안 여러분의 기도가 말씀의 기도가 생각에 들어와야 돼. 今週1週間、皆さんの御言葉の祈りが皆さんの考えになければいけま 내 せん。 내 속에 각인돼야 돼. 私の脳に刻印されなければいけません。 내 속에 각인돼 내 영혼 속에 각인돼. 私の魂に刻まれなければいけません。 내 영혼 속에 각인된 것이 하나님 보좌와 연결돼야 돼. 魂に刻められたものが天の御座とつながるわけです。 하나님의 보좌와 연결될 때 우리는요 영원한 응답을 얻는 거예요. 天の御座とつながるとき、私たちに永遠の答えが与えられま 더 す。 이상 속으면 안 돼. これ以上騙されてはいけません。 그래서 나를 찾으세요. なので私を見出してください。 나를 찾아야 돼. 私を見出さなければいけません。 하나님의 능력이 여러분 속에 있어요. 神の力が皆さんの中にあります。 여러분 걸 보면 안 돼. 여러분 가짜를 보면 안 돼. 내 진짜를 봐야 돼. 皆さんの偽りを見てはいけません。皆さんの本当を見なければいけません。 나를 보는 건 가짜요. 내 진짜 속을 보라 말이야. 속 사람을 보아라 이 말. 私自身を見る偽物ではなく、皆さんの内にあるものを見てください。 하나님의 나라가 내 안에 있어. 神の国が私の中にあります。 성부, 성자, 성령 하나님이 내 안에 계셔. 御父、御子、御霊の神が私の中におられます。 내가 천국이야. 私が天国です。 내가 천국이라니. 私が天国です。 내가 교회예요. 私が教会です。 내가 성전이야. 私が神殿です。 나를 찾아야 돼. 私を見出さなければいけません。 교인들이 막 방황합니다. 염려, 걱정, 이 교회 갔다가 저 교회 갔다가 막 돌아다니게 왜? 홈레스처럼 처치를 레스들이 많아. 多くの生徒たちがさまよっていて、またいろんな教会に行ったり来たり、ホームレスのようにチャーチレスになっています。 처치 레스들이 얼마나 많은지 몰라. チャーチレスがあまりにも多いです。 왜? 자기를 못 찾으니까. なぜなら自分を見出せないからです。 내가 교회인데 교회를 찾고 있어. 私が教会なのにさまよっています。 나를 이겨야 돼. 私に勝たなければいけません。 이기세요. 勝ってください。 주님이 모든 걸 끝내고 내게 능력을 주었어. 主がすべてを完了されて私に力を与えられました。 요한복음 14장 12절. ヨハネ14章12節 나를 믿는 자는 내가 하는 일을 할 것이라 그랬어. 私を信じる者は私のしたことをすると言われました。 그다음 말해서 또한 그보다 더 큰 일을 할 것이라 また 그랬어. それよりも大きなことをすると言われました。 아멘. 저는요 힘들 때마다 이 요한복음 14장 12절을 늘 묵상합니다. 私は辛い時にはいつもこの内容を黙想しま 나를 す。 믿는 자는 내가 하는 일을 너도 할 것이다. 私を信じる者は私がしたことをする。 더 그보다 더 큰 일도 할 것이다. それよりも大きなことをする。 이겼어. 나를 이겨야 돼. 私に勝たなければいけません。 내가 주인이 아니에요. 私が主人ではありません。 하나님이 내 주인이에요. 神が私の主人です。 내 힘으로 사는 게 아니에요. 私の力で生きていくのでもありません。 성령의 힘으로 사는 거예요. 聖霊の力で生きていきます。 나를 찾아야 나를 이길 거 아니에요. 私を見つけてこそ私に勝つことができます。 고난주간 옛날에 우리는요 슬퍼하고 굶고 눈물 흘리고 눈물도 안 나오는데 막 억지로 흘려보려고 했는데 다 틀린 거예요. 苦難週間になると昔は断食もしたり悲しんだり涙も出てこないのに涙を流そうともしていましたがみんな無駄なことでした。 십자가 일은 주님만 하실 수가 있는 거예요. 十字架のことは主だけができること 우리 だからで 일이 す。 아니에요. 私たちのことではありません。 우리는 할 수가 없는 거예요. 私たちにはできないことです。 어떤 목사님들은 십자가 짊어지고 고난주간에 평상 때는 잘 먹고 잘 살다가 십자가 고난주간 되면 십자가 끌고 막 올라가는데 아무 소용없는 거예요. ある牧師先生たちは日頃はちゃんと生きているのに苦難週間になると十字架を作ってそれを背負ってわざわざ山を登りますが何の意味のないことです。 십자가는 주님만이 질 수 있는 거예요.
十字架は主だけが可能なものです。 필리핀의 어떤 사람들은요 실제적으로 그랬어요. 고난 중간에 뭐 못을 박는다고 그래. フィリピンのある人たちは苦難週間になると実際釘に打たれるそうです。 얼마나 고통스러울까봐. どれほど苦痛でしょうか。 십자가의 못은 주님만이 박힐 수 있는 거예요. 十字架に釘付けられるのは主だけ可能なことです。 우리가 박아봐야 아픔밖에 없어. 私たちがしたところで痛いことしかありません。 십자가는 무슨 날이에요? 十字架はどのようなものでしょうか。 기뻐하는 날이에요. 喜ぶ日であります。 주님 때문에 내가 살았구나. 主のゆえに私が生かされた。 지옥 갈 내가, 地獄に行くしかなかった私が、 사단에게 잡혀서 우상 미신 점수를 제사 지내야 할 내가, サタンにとらわれ偶像また呪いの中にいなければいなかった私が、 늘 세상 문제 때문에 염려 근심할 내가, いつも世の問題で心配思い煩いを持っているべき私が、 주님이 다 끝내셨구나. 主がすべてを完了され 그래서 た。 고난 중간은요 어쩌면 감사하는 날이에요. 苦難週間は感謝する日です。 항상 감사, 범사에 감사, 쉬지 말고 감사해야 돼. すべてのことに感謝しなければいけません。 그래서 항상 기뻐하라고 그러잖아요. なのでいつも喜びなさいと言われます。 왜? 결론을 알고 있으니까. 結論を知っているからです。 우리는요 너무너무나 옛날에 율법적인 생활을 했어요. 私たちは以前あまりにも立法的な信仰生活をしていました。 고난 중간에 웃어도 안 돼. 苦難週間笑ってもいけない。 교회 오면 그냥 슬퍼해야 돼. いつも悲しんでいなければいけない。 그때 마스크가 있어. 마스크가 끼고 들어오면 표도 안 날 텐데 当時マスクがあったならマスクでもつけていたでしょうが、 슬퍼해야 돼 무조건. 悲しんでいなければいけません。 아니에요. 違います。 기뻐해야 돼요. 喜ばなければいけません。 즐거워해야 돼요. 楽しまなければいけません。 이걸 너무 나타내면 저거 교회 저거 이상한 교회라고 소문나기 때문에 속으로 감추면서 감사 기뻐해야 돼요. あまりにもそれを外に出してしまうと変な教会だと見られるかもしれないので、皆さんの内側で感謝と喜びがなければいけません。 찬양해야 돼요. 賛美しなければいけません。 그걸로 끝납니까? それで終わりますか。 결심해야 돼요. 決心しなければいけません。 전도 선교하겠습니다. 伝道宣教をすると、 십자가 증거하겠다고. 十字架を証しすると、 승리해야 돼 이제. そして勝利しなければいけません。 뭘로 승리합니까? 何をもって勝利しますか。 다른 길이 없어요. 他の道がありません。 이미 주었어요. すでに与えられています。 그리스도예요. キリストです。 너희가 세상에서 환난을 많이 당할 것이다. 염려하지 마라. 내가 세상을 이긴 것처럼 너희도 세상을 이긴다 이 말이에요. たくさんこの世で観覧を受けるが心配するなと、私がこの世に勝ったのですと言われました。 고린도전서 15장 57절 주부에 적혀 있지요. 第一コリント15章57節です。 우리 주 예수 그리스도로 말미암아 우리에게 승리를 주시는 하나님께 감사한다 그랬어요. 主イエス・キリストにあって私たちに勝利を与えられる神に感謝をすると。 내가 힘으로 승리하는 게 아니에요. 私の力で勝利するわけではありません。 하나님의 능력으로 승리가 되는 거예요. 神の力によって勝利に導かれていくわけです。 유일세계예요. 唯一性です。 다른 사람은 할 수 없는 거예요. 他の人にできないことです。 그리스도를 아는 사람만 할 수 있는 거예요. キリストを知っている人のみにできること。 다른 사람은 못 하는데 나는 할 수 있어요. 他の人にはできませんが私にはできます。 승리해야 돼. 勝利しなければいけません。 어떤 문제가 있어요? どんな問題があっても、 질병이 있어요? 病があります 가정 か。 문제 있어요? 家庭の問題がありますか。 무슨 실패하고 있어요? 失敗していますか。 여러분 문제가 뭡니까? 皆さんの問題は何ですか。 승리하셔야 돼요. 勝利しなければいけません。 내가 해결하면은 힘들고 힘물이 나요. 私が解決しようとすると疲れるだけです。 하나님께 맡겼어요. 神に委ねてください。 그래서 기도하시는. だか 기도하는 ら 거예요. 祈るわけです。 기도할 때 우리는요. 하나님 우리 기도를 들으시면요. 천사가 천군 천사가 하나님의 명령을 받아서요. 내가 있는 현장에 역사하는 겁니다. 私たちが祈るとき、主の御使いが私たちの現場に働くようになります。 천사를 이용 많이 하세요. その主の御使いをたくさん利用してくだ 거의 さい。 안 하겠지만은 ほとんどしないと思いま 안 すが、 하니까 실패하는 거예요. だから失敗してしまいます。 천사를 사용해요. 天使を御使いを用いてください。 히브리서 1장 14절 천사는 구원받는 우리를 도우라고 만든 거예요. ヘブル1章14節、救われたものを使えるために天使は作られています。 성경은 전부 다 응답받을 때 앞뒤 보세요. 주의 천사가 역사하는 거예요. 聖書では全てがそうです。神の答えがあるとき、前と後ろに天軍天使の働きがありました。 다니엘이 사적으로 속에 주의 천사가
ダニエルが獅子の穴に開いた時も主の使いが、 베드로가 내일 죽는데 감옥에서 주의 천사가, ペテロが明日死ぬ牢屋の中でも主の使いが、 세계복음하는 바울에게 주의 천사가, 내 곁에 주의 천사가 자기를 도왔다 이 말이에요. 世界福音化に向かっていくパウロのそばにも主の御使いが立って助けたと言いま 그럴 す。 때 여러분 재창조가 되는 거예요. そのような時に再創造されるわけです。 재창조는 전에 없었던 하나님의 능력이 내게 나타나는 거예요. 再創造とは以前なかった神の力が私に現れるわけです。 감추었던 것이, 전혀 내게 없던 것이, 여러분과 이 교회에 없던 것이 나타나기 시작하는 거예요. 隠されていたことが、私たちに教会になかったことが現れるようになります。 그걸 서밋이라 그래요. それをサミットと言います。 싸우지 않고 이기는 거예요. 争わずに勝つわけです。 결론을 맺습니다. 結論です。 십자가상에서 모든 문제 끝내세요. 十字架上で全ての問題を終わらせてください。 따라갑시다. ついていってください。 큰 소리로 大きな声で、 나는 끝났다. 私は終わった。 그게 큰 소리예요? それが大きな声ですか。 지나가는 사람이 들을 수 있도록 나는 끝났다. 通りすがりの人が聞こえるくらいです。私は終わった。 이렇게 강조를 해서 소리가 나오는데 자기 혼자 있을 때는 뭐 나오겠나 이게. このように強制的にしてこそ声が出てくるのに、一人でいるときは本当にどうなるでしょう。 나는 끝났어. 私は完了した。 나는 모든 문제 끝났어. すべての問題が終わった。 예수는 그리스도야. イエスがキリストだ。 나는 하나님의 자녀야. 私は神の子供。 주님은 나와 임만을 하고 계셔. 主が私とインマヌエルされている。 나는 행복한 사람이야. 私は幸せな人だ。 끝내야 돼요. 終わらせなければいけません。 그래야 하나님 작품을 만들지. そうしてこそ神の作品と作り上げられます。 정말로 예수 믿는 우리 동령 임마누엘 교회 되시기를 주의 이름으로 축복합니다. 本当にイエスを信じる東京インマヌエル教会となることを主の皆で祝福します。 기도하십시다. お祈りします。 십자가가 우리의 능력이 되게 하시고 十字架が私たちの力となり、 우리의 모든 걸 치유하는 하나님의 주신 선물이 되기를 원합니다. 私たちのすべてを癒す神からの賜物となることを願います。 나를 이제 찾게 하시고 私を見出し、 나를 이기게 하시고 私に勝利し、 나를 승리하는 남은 인생 되게 역사해 주옵소서. 私に勝つ残りの人生となるように主が働いてください。 예수 그리스도의 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.